ครับ ขอกราบสวัสดี FC ทุกท่านนะครับ ผมขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้ข่าวดีนะครับ ว่าไอศิษย์วันนี้จะมาสวดมนต์ด้วยนะครับผม ครับ เพื่อเสริมโชคเสริมลาภ แล้วก็มาสรุปแนวทางตัวเลขทั้งหมดของไอศิษย์วันนี้นะครับผม และจะมีการจุดธูปเสี่ยงทายด้วยนะครับ เอา ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ กดกระดิ่งแจ้งเตือน เพื่อเป็นกำลังใจให้โอปอพารวยด้วยนะครับ ครับ สวัสดีครับไอศิษย์ โอ้ย ไปได้ดงแดงออกจากใบตอง ออกจากใบตองเนาะ เอ้า วันนี้ไอศิษย์มาทำอะไรครับผม มาสวดมนต์ สวดมนต์ บ่ มาสวดมนต์ สิจุดเสี่ยงธูปพร้อม โอ้ ได้อันผลไม้มาไหว้พร้อม ได้ผลไม้มาไหว้พร้อม คือวันนี้จะมาสรุปตัวเลขของไอศิษย์เนาะ ค่ะ ครับ จะมาจุดธูปเสี่ยงทายพร้อม จุดธูปเสี่ยงทายพร้อม ครับผม เอา ไอศิษย์ก็ทำอะไร ทำกรวยแต่งขันห้านะครับผม โอ้ ทำเป็นเนาะ นะพี่ ได้เรียนมาปะครับเนี่ย บ่ ทำเองเป็นเอง เป็นเอง โอ้ บายศรีก็ทำเป็นใช่ไหมครับ ไอศิษย์ บายศรีก็เป็น โอ้ เอา ใคร ฝันว่าเพิ่นมาบอกว่าให้เฮ็ดแหน่บายศรีเนี่ย ไปซื้อข้างหลายไปซั่น ว่า ก็ได้ลุกขึ้นเนี่ยมาโทรได้ลองเฮ็ดเบิ่ง เอ้า ได้เฮ็ดเป็น ก็ได้เปลี่ยน ได้อีหลีวะเนี่ย ค่ะ ตามตัวยากๆ ครับ ไอศิษย์เนี่ย เลขเขามาแปดเก้างวดแล้วเนาะค่ะ มื้อนี้มาเสริมดวงโดยการมา สวดมนต์ เฮ็ดขันห้า เฮ็ดบายศรีสวดมนต์นะคะ เอามาเข้าไปสวดมนต์พร้อมกันเนาะค่ะ ให้อ้ายเพิ่นเฮ็ดบายศรีแล้วก่อนเนาะค่ะเนาะ ตา เวระมณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌัปมาทัฏฐานา เวระมณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สมาธิยามิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย โยโสภะคะวา อะระหังสัมมาสัมพุทโธ สวากขาโต เยนะภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะภะคะวะโต สาวะกะสังโฆ ตัมมะยังภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สักกาเรหิ ยะถาระหัง อะโรหิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโต ปิ ปะฏิภาชะนะตานุกัมปะมานะสา อิเม สักกาเร สุคะตะปานะการะภูเต ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง สักขาตา จะ วิธาตา จะ หิตัสเม พุทธัสสาหัง นิยยาเทมิ สะรีรัง จีวิตัง จิตัง วันทันโตหัง จาริสสามิ พุทธัสเสวะ สุโภทิตัง นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัชเชนะ วัฑฒเยยัง สัตถิสาสะเน พุทธัง เม วัฑฒมาเนนะ ยัง ปุญญัง ปะสุทัง อิทะ สัพเพปิ อันตะรายา เม มะเหสุง อัตถะเตชะสา กาเยนะ วาจานะ วะ เจตะสะวา พุทเท กุกะมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคคัณหาตุ อะชะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันทะมะยัง ธัมมานุสสะตินายัญจะ กะโรมะเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกา อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อะนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปะริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ กะได้สวดมนต์เรียบร้อยแล้วเนาะค่ะ อ้ายสิทธิ์เพิ่นกะจะมาสวดมนต์เสริมดวงเป็นประจำ เลขอ้ายสิทธิ์เข้างวดที่ 9 เนาะ ครับ งวดสิมานี่เป็นงวดที่ 10 เนาะค่ะ งวดสิมางวดที่ 10 อ๋อ ค่ะ มื้อนี้อ้ายสิทธิ์ได้ธูปบ่ค่ะ หลังจากสวดมนต์แล้วก็ได้ขึ้นผลไม้เนาะ ได้ขึ้นผลไม้ อ้ายสิทธิ์สิจุดธูปเสียบไว้ต้นหมากกล้วยเนาะค่ะเนาะ เงินสิได้มาเป็นกล้วยๆ เสียบใส่บักพร้าวบ่ค่ะ จั่งสิบ่ลวก โอ้ค่ะ แล้วแต่อ้ายสิทธิ์ เอา มาลุ้นเลขธูปเนาะอ้ายสิทธิ์เนาะ เขาเจ้าจั่งเห็นเบิดทุกคนนะ ค่ะ โอ้ ใส่บักพร้าวเพิ่น ว่า วันนี้จะมาสรุปตัวเลขอ้ายสิทธิ์เนาะ ค่ะ สรุปตัวเลขอ้ายสิทธิ์ ครับ ทั้งหมดนะครับ ตั้งแต่ต่องวดมา ค่ะ ใกล้ฮอดมื้อหมานแล้วเนาะอ้ายสิทธิ์ ใกล้ ฝันดีบ่ค่ะ ช่วงระยะหลังๆ นี่ ฝันเห็นแต่ผู้หญิงมาหา มาได้สามสี่คืนมานี่ ฝันเห็นแต่ผู้หญิง ฝันเห็นแต่ผู้หญิง เลขสิบ่มา 4 ซะบ่ค่ะ จั่งว่า ฝันเห็นดุแม่นบ่ค่ะ ผู้หญิงนี่ ฝันเห็นแต่ผู้หญิง ฝันยามใดก็เห็นแต่ผู้หญิงย่างมาหา เพิ่นว่าหยัง ผู้เฒ่าอุ้มผู้หญิงมาหา เอาบ่ว่าซั่น เอาจักคนบ่ว่าซั่น สนใจบ่ว่าซั่น ใกล้ได้เวลาแล้วล่ะว่าซั่น โอ้ ใกล้สิได้ แต่ว่าบ่รู้ว่าได้เวลาหยัง เพิ่นยังบ่มาบอกว่าใกล้ได้เวลาแล้ว แม่นเนื้อคู่สิมาแล้วบ่ค่ะ จั่งว่า เนื้อคู่สิมาบ่จักเนาะ ค่ะ บาดนี้สอบถามอ้ายสิทธิ์จักหน่อยเนาะค่ะ คือว่าเดี๋ยวนี้อ้ายสิทธิ์บ่ทันมีเมียเนาะ ยังโสดเนาะ ยังโสด โอ้ ค่ะ มีบ้านมีซองไปค่ะ บ่ โอ้ บ่ทันมีบ้านเนาะ มีบ้านอยู่หั่นก็บ้านผู้ใดค่ะ อยู่ขอนแก่นน่ะ แต่บ้านพี่สาวกับบ้านแม่ โอ้ บ้านพี่สาวกับแม่ อ้ายสิทธิ์ก็มาหากินอยู่อุดรเนาะ อยู่อุดรแต่ใดก็เลยติด โอ้ บ่ทันมีบ้านอยู่เนาะค่ะ FC เอา งวดนี้ถ้าเลขแตกจักสามตัวนี่คือสิได้ซื้อบ้าน คือสิได้หาเงินเฮ็ดบ้านเนาะ อ้ายสิทธิ์เนาะ ค่ะ มาลุ้นเลขธูปอ้ายสิทธิ์กัน อ้ายสิทธิ์มักพิเศษตัวใดค่ะ ก่อนเลขธูปเฮาสิออก มัก 62 นั่นล่ะ มัก 62 ตัวมักนี่ออกดีเด้อ คันอ้ายสิทธิ์มักเนาะ ตัวเดียวบ่ค่ะ มันเป็นสามตัว มัก 762 เหมือนกัน มัก 762 โอ้ ค่ะ มาเบิ่งเลข ที่เว้าให้ฟังนั่นล่ะ ว่าเขาเจ้าให้หาบเนี่ยไปเทใส่รถ ค่ะ สิได้สรุปเลขอ้ายสิทธิ์เนาะ ว่าลุ้นเลขธูปว่าสิตรงกันกับเลขเพิ่นมักบ่ ธูปบอกยัง เลข 6 มาแล้ว ฮะ 6 มาแล้ว เอ้า ตรงเลขมักอ้ายสิทธิ์ตัวนี้ มาแล้วบ่ค่ะ ไอ้ซุ่ม โอ้ย บาดนี้ สิบ่มา 6 คืออ้ายสิทธิ์ว่าบ่น้อ เลข 6 ตรงเลขอ้ายสิทธิ์มักบัดนี้ มัก 6 อีหยังก่อ มัก 762 มัก 762 เลขสิมา 762 บ่ มาลุ้นนำกันเนาะค่ะ อ้ายสิทธิ์มัก 762 ตัวที่สองมาแล้ว มาแล้ว มาเห็นแต่หัว มาแล้ว มาแล้ว เป็นเลข 7 ครับ บ่เป็น 7 ครับ เป็นเลข 5 นะ เห็นหัวมัน โอ้ย บ่ 5 ละค่ะ 7 เฮ้อ สิบ่ได้ 7 อีหลีนั่น นั่น อ้ายสิทธิ์เอ้ย บาดนี้ ตัวไหน ตรงกับเลขลงมา บ่ เลข 2 เป็นเลข 7 หลังตัวที่สอง ตัวไหน 7 6 67 มาแล้ว 762 เอา พี่สิทธิ์มัก 762 ครับ มัก 762 โอ้ เอ้ย มาจุดธูป ถ้าข้างล่างเป็น 2 อีกตัวนี้ก็คือว่าเป๊ะเลยนะครับ 762 อ้ายสิทธิ์มัก 762 ครับ 762 เนาะ อ้ายสิทธิ์ โค้งสุดท้ายเนาะ ครับ โค้งสุดท้ายนะครับ อ้ายสิทธิ์ ผัวผีแม่ม่าย สรุปเลขของอ้ายสิทธิ์ที่เราต่องวดกันมันนั้น มีตัวไหนบ้างครับ 2 มี 20 มี 20 แล้วก็เก้า อ้ายสิทธิ์ตัวที่สาม เห็นหัวแล้ว ใกล้แล้วบ่ค่ะ มันสิเป็นหกคือเก่า หกคือเก่าบ่ คือตรงกันเนาะ ตรง 76 เนาะ มัก 762 เด้อค่ะ FC เลขธูปออกมาตัวแรกเป็น 67 มาลุ้นตัวสุดท้าย ตัวสุดท้ายออกมาแล้ว 676 ค่ะ 676 เด้อค่ะ FC เด้อ แต่ว่าอ้ายสิทธิ์มัก 672 แม่นบ่ค่ะ 762 นี่ อันนี้มัน 676 เกือบเป๊ะเนาะ คันแม่นเป๊ะนี่คือสิจวดโลด มัก 762 จุดธูปออกมาค่ะเป็น 767 เด้อค่ะ FC เนาะ เอาค่ะ ครับผม อันนี้ก็เป็นโค้งสุดท้ายของอ้ายสิทธิ์นะครับผม แนวทางอ้ายสิทธิ์ก็มี 762 149 นะครับผม แล้วก็ 20 ส่วนเลขธูปที่จุดวันนี้ก็คือ 676 นะครับ วันนี้อ้ายสิทธิ์มาสวดมนต์แล้วก็มานำผลไม้มาถวายปู่ย่านะครับผม นี่นะครับ ส่วนเลขที่ชอบก็ 762 นะครับ เลขอ้ายสิทธิ์นะครับผม FC ก็ไปตัดเล่นเอานะครับผม ถ้าชอบเลขอ้ายสิทธิ์ก็สามารถตามได้เนาะ ถ้าไม่ชอบก็ผ่านนะครับ ทางช่องเสนอไว้เพื่อเป็นแนวทางเท่านั้นนะครับผม โปรดใช้วิจารณญาณในการรับชมนะครับผม คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม FC อ้ายสิทธิ์เตรียมเฮดังๆ เนาะ สิทธิ์มั่นใจไหมครับ มั่นใจ มั่นใจตัวไหนอ้าย มั่นใจอยู่ เอา โอเค มั่นใจตัวใดก็ค่ะ แต่ว่าตัวนี้มาสิเป็นลางนะ แต่มั่นใจนะครับ เพราะว่าเพิ่นขึ้นมาจากน้ำสางแม่นบ่ เพิ่นขึ้นมาจากน้ำสางสององค์แหม สองก็มีสองอยู่แล้วแหม สางก็เป็นศูนย์อยู่แล้วแหม ครับผม ขอบคุณอ้ายสิทธิ์หลายๆ ครับผม ครับ ขอบคุณครับผม